안녕하세요. 코바늘뜨기 강사 그레이스입니다. 오늘은 이렇게 탄탄하고 예쁜 꽈배기 사각 가방을 만들어 보도록 하겠습니다. 자이언트 실을 가지고 이렇게 실꼬리를 위로 해서 이렇게 동그랗게 원을 만들어 주세요. 그리고 이렇게 만든 상태에서 겹친 부분을 잡으시고 손가락 3개를 오른손 손가락 3개를 밑에서 이렇게 위로 집어넣습니다. 그리고 실을 이렇게 끌어와 주세요. 사슬 하나를 만들었습니다. 한 6cm 정도 되게 만들었고요. 그러면 이 만든 사슬에 다시 손가락 3개를 넣어서 이렇게 또 사슬을 하나 더 만들겠습니다. 6cm 정도 사이즈가 동일하도록 만들어 주세요. 그래서 하나, 둘, 3개의 사슬을 만들었습니다. 다음 다시 손가락 3개를 넣어서 4번째 사슬을 만들었어요. 4번째 다시 손가락 3개를 넣어서 5번째 사슬을 만듭니다. 그리고 이제 6번째 사슬을 이렇게 만들었습니다. 그리고 이렇게 만든 상태에서 이렇게 실 꼬리를 밖으로 이렇게 빼주세요. 그러면 사이즈가 동일하게 된 사슬 하나, 둘, 셋, 넷, 다섯, 6개를 만들었습니다. 사슬 6개를 만들었는데 여기는 밑판이 될 거예요. 그래서 사슬로 봤을 때는 여기가 윗면이지만 이렇게 된 부분이 밖으로 나오게 하기 위해서 이렇게 돌렸습니다. 이렇게 6개의 사슬을 만든 첫 부분부터 이제 윗면, 옆면을 시작할 거예요. 그래서 이렇게 돌려가지고 새로 실을 가져와서 이렇게 가운데에 계속 연이어져 있는 그 부분을 밖으로 나오게 하기 위해서 이쪽에 실 한 가닥씩에다가 손가락을 넣어서 사슬을 만들어 주겠습니다. 그럼 먼저 첫 번째 손가락 3개를 넣어 주세요. 그리고 이렇게 살짝 돌린 실을 이렇게 끌어옵니다. 실을 끌어와서 한 8cm 정도 되게 길쭉하게 사슬을 만들어 주세요. 그리고 손가락 전체, 손 전체 다 집어넣겠습니다. 그리고 이렇게 또 실을 당겨와서 사슬을 만들어 주세요. 지금 처음에 만든 사슬과 동일한 사이즈로 이렇게 손이 다 들어가는 똑같은 사이즈가 됐는지 확인해 보시고요. 그 다음 처음에 밑판이 될 사슬의 2번째, 첫 번째 사슬에 지금 사슬을 2단까지 만들었습니다. 그러면 밑바탕에 있는 사슬 2번째 사슬에 손을 넣어서 이렇게 실을 끌어오고 또 처음에 만든 사슬과 동일한 사이즈, 넉넉하게 큰 사이즈로 만들어 주세요. 그리고 또 2단의 사슬 만들어 주겠습니다. 이렇게 같은 사이즈로 8cm 정도 되게 넉넉하게 길게 해주세요. 그리고 밑바탕에 있는 밑판에 사슬 3번째에 다시 손이 들어가서 실을 끌어오고 첫 번째, 두 번째, 세 번째와 동일한 사이즈로 손이 다 들어가는 그런 길이에 한 8cm 정도 되는 사슬을 만들었습니다. 그리고 다시 손가락을 사슬 안에 넣어서 같은 사이즈의 사슬을 2단째 사슬을 만들어 주세요. 세 번째, 두 번째 단까지 만들었습니다. 그러면 또 밑판에 하나, 둘, 셋, 4번째 사슬 여기 한 가닥에 손가락을 넣어서 실을 끌어옵니다.
동일한 사이즈로 이렇게 만들어 주세요. 그리고 손 전체가 다 들어가서 또 실을 끌어와서 같은 사이즈의 사슬을 만들어 줍니다. 이렇게 해서 쭉 한 바퀴를 돌릴 거예요. 다음 다시 5번째 밑판에 있는 5번째 사슬의 한 가닥만 손을 집어넣어서 실을 끌어오고 넉넉한 사이즈, 앞에 했던 것들과 같은 사이즈의 사슬을 만들고 다시 손이 사슬 안으로 들어갑니다. 그래서 이렇게 8cm 정도 되는 사슬을 만들어 주고요. 5개의 사슬을 2단씩 만들었는데 우선 처음에 밑바닥 한 사슬에 이렇게 실 꼬리들을 정리해 주고 가겠습니다. 이렇게 헝겊 부분을 벗겨주세요. 벗겨주시고 이렇게 잘라주겠습니다. 솜을 자른 후에 이렇게 헝겊 부분만 남겨서 살짝 이 안으로 이렇게 돌려주겠습니다. 이렇게 한번 돌려주시고요. 그 다음에 지금 여기 2단째 사슬을 하느라고 새로 실을 연결했잖아요. 그 부분도 이렇게 헝겊 부분을 벗긴 후에 잘라주시고요. 같이 묶어주겠습니다. 단단하게. 그러면 여기가 두껍게 튕그러지거나 빠져나올 염려가 없어요. 이렇게 먼저 마무리를 잘 하고 가겠습니다. 이렇게 단단하게 해주시고요. 또 이 옆에 있는 부분도 이렇게 벗겨주세요. 벗겨서 잘라주시고 이 부분은 이 안으로 살짝 넣어 주겠습니다. 이렇게 넣어주시면 이음새가 보이지 않고 단단하게 되어요. 그 다음에 이제 지금 하다가 멈춰놓은 5번째 2단째 사슬에서 밑판에 요 6번째 사슬로 가서 연결해서 떠보도록 하겠습니다. 6번째 사슬 끝부분이죠. 여기에 똑같은 사이즈의 넉넉한 사이즈의 사슬을 만들고 2단째 만들겠습니다. 2단째 사슬 이렇게 넉넉하게 해주세요. 여기 마지막 코에는 손가락이 지금 한 번 들어가서 만들어 줬고요. 또 2번째 들어가겠습니다. 2번째 들어가서 사슬을 넉넉하게 만들고 2단째 사슬을 만든 후에 또 한 번 들어가겠습니다. 그래서 요 마지막 코에 6번째 코에는 3번 들어갈 거예요. 손이 이렇게 3번 들어가서 같은 사이즈의 넉넉한 사이즈의 사슬을 만들고 2단까지 이렇게 만듭니다. 그리고 이제 5번째, 4번째, 3번째, 2번째, 첫 번째 이렇게 갈 거예요. 그래서 5번째 사슬에 들어가서 사슬을 만들고 그 사슬에 2단째 사슬을 만들어 줍니다. 넉넉한 사이즈로 해주셔야 돼요. 다음 4번째 사슬에 들어가서 사슬을 만들어 주고 2단째 또 만듭니다.
다음 세 번째 사슬에 들어갔어요. 이 밑판에 세 번째 사슬에 들어가서 넉넉한 사이즈의 사슬을 만들고 2단째 사슬을 또 만들어 줍니다. 같은 사이즈. 이제 밑판의 두 번째 사슬에 다시 가서 사슬을 만들어 주고 2단째 사슬을 만들었습니다. 그리고 이제 하나, 둘, 셋, 넷 만들고 요 옆면에 여섯 번째 세 코를 만들고 또 하나, 둘, 셋, 넷. 그리고 여기 첫 번째 사슬에 이미 하나 만들어 놨어요. 그럼 여기도 이쪽과 같이 세 개를 만들어 줘야 되니까 두 번 더 들어가겠습니다. 그래서 이쪽에 첫 번째 밑판이 첫 번째 사슬이죠. 거기에 들어가서 이렇게 사슬을 2단째까지 만들었고요. 또 한 번 더 들어가겠습니다. 근데 이번에는 같은 자리에 들어갈 게 아니라 바로 옆에 여기 첫 번째 만들었던 그 자리로 들어가겠습니다. 손이 이렇게 들어가서 같은 사이즈, 넉넉한 사이즈의 사슬을 만들고 2단까지 이렇게 만들었습니다. 그러면 이제 3단을 만들어 볼 거예요. 3단부터는 지금과 다른 방식으로 무늬가 만들어집니다. 그래서 2단에서 마지막에 만든 이 사슬과 첫 번째 만든 사슬을 이렇게 합쳐줄 거예요. 마지막에 만든 사슬이 위로 갑니다. 그래서 첫 번째 만들어져서 남겨져 있던 이 사슬 위로 이렇게 올라가 주세요. 그리고 이렇게 합쳐진 그 사슬에 손가락을 넣어서 새로운 실을 끌어와서 이렇게 새로운 사슬을 지금과 같이 넉넉한 사이즈로 이렇게 손이 다 들어갈 만큼, 손가락이 다 들어갈 만큼의 넉넉한 사이즈로 새로운 사슬을 만들었습니다. 그러면 마지막 사슬과 첫 번째 사슬이 이렇게 합쳐지느라고 첫 번째 사슬이 밑으로 가 있어요. 마지막 사슬 밑으로. 이 밑에 가 있는 사슬에 손가락을 넣어서 두 번째 사슬 옆에 남겨져 있는 이 사슬과 이렇게 합쳐줍니다. 조금 전에 마지막 사슬과 첫 번째 사슬이 이렇게 합쳐진 것처럼 이 아래에 있는 사슬이 두 번째 사슬 위로 올라갑니다. 이렇게 위로 올라가서 같이 합쳐서 실을 끌어오고 지금 처음에 만든 사슬과 같은 사이즈의 사슬을 만들어서 함께 이렇게 남겨 놓습니다. 또 같은 방식으로 할 거예요. 똑같아요. 아래에 있는 사슬, 합쳐져서 아래에 있는 사슬에 손가락을 먼저 넣고 옆에 세워져 있는 사슬에 이렇게 합쳐줍니다. 그리고 실을 끌어와서 새로운 사슬을 옆에 것과 동일한 사이즈의 사슬을 만들어 주세요. 다시 앞에 것과 합쳐지느라고 지금 사슬 밑으로 내려가 있는 지금 사슬에 먼저 손가락을 넣고 옆에 멈춰져 있는 이 사슬을 이렇게 끌어옵니다. 이렇게 끌어와서 새로운 사슬을 이렇게 만들어 주세요. 넉넉하게. 지금 이렇게 겹쳐서 합쳐가지고 새로운 사슬들을 만들기 때문에 이 사슬의 사이즈가 작으면 너무 빡빡해져서 하시기 어려우니까 이렇게 넉넉하게 한 8cm 정도 되는 사슬을 만들어 주세요. 그리고 또 요 밑에 아래로 내려가 있는 이 사슬에 손가락을 먼저 넣고 옆에 남겨져 있는 그 사슬과 합쳐서
실을 이렇게 끌어옵니다. 그리고 새로운 사슬을 이렇게 동일한 사이즈로 만들어 주세요. 같은 방식으로 계속 해 나가겠습니다. 이렇게. 네. 또 이제 옆면입니다. 이렇게 아래에 있는 사슬과 옆에 있는 사슬을 합쳐서 실을 끌어오고 새로운 사슬을 앞에 사슬과 동일한 사이즈의 넉넉한 사이즈로 만들어 줍니다. 또 아래 것과 옆에 것을 합쳐서 아래에 밑으로 합쳐져 있는 이 사슬을 위로 가져가는 거예요. 그래서 이렇게 새로운 사슬을 만들어 줍니다. 이렇게 만들어 주세요. 요 끝까지 가겠습니다. 아래 것에 먼저 손가락을 넣고 옆에 것과 합쳐준 후에 새로운 사슬을 이렇게 만듭니다. 지금 3단째 사슬을 만들고 있어요. 다음 아래 것에 손을 먼저 놓고 옆에 것과 합친 다음에 실을 끌어와서 넉넉한 사이즈의 사슬을 만들어 줍니다. 지금 한 개가 남겨져 있는데 그 남겨진 것을 이렇게 합쳐서 마지막 3단 사슬을 만들었어요. 3단째 마지막 거. 그러면 여기 첫 번째 한 거와 3단째 마지막 한 것이 이대로 그냥 놔두면 여기가 이렇게 벌어집니다. 그래서 첫 번째와 마지막 거를 합쳐줘야 되기 때문에 지금 마지막에 이 아랫부분에 있는 이 사슬과 처음에 여기 만드느라고 첫 번째 사슬 끌어간 것 이것을 이렇게 합쳐줍니다. 그래서 지금 밑에가 있는 사슬과 처음에 합쳐졌던 그 사슬을 이렇게 합쳐주세요. 처음의 것이 마지막 것에 밑으로 갑니다. 그래서 실을 끌어와서 넉넉한 사이즈의 사슬을 만들어 줬어요. 그러면 이제 3단이 끝났습니다. 그리고 이제 4단을 시작하겠습니다. 3단 마지막 사슬, 이 사슬과 3단 첫 번째 사슬이 아까 3단을 시작할 때 하던 방식과 동일하게 해주겠어요. 그러면 네, 이렇게 해서 마지막 사슬과 첫 번째 사슬을 합쳐줍니다. 이렇게 합쳐서 손을 넣어서 실을 끌어와서 이렇게 넉넉한 사이즈의 사슬을 만들어 주고요. 또 아래의 사슬과 옆에 사슬을 합쳐서 넉넉한 사이즈의 사슬을 만들어 줍니다. 지금 4단을 하고 있어요. 5단까지 같은 방식으로 하겠습니다. 일, 2, 3, 4단, 4단 마지막 코와 첫 번째 코 연결시켜 주겠습니다. 이렇게 4단 마지막 코 했어요. 그러면 이번에 5단을 시작하겠습니다. 5단, 4단 마지막 코와 첫 번째 코를 이렇게 연결시켜서 새로운 사슬을 만들어 주고요. 또 여기 마지막 밑에 있는 것과 이렇게 연결시켜서 또 새로운 사슬을 만들어 줍니다.
이렇게. 1, 2, 3, 4, 5단까지 했습니다. 그러면 이제 6단에서 마무리 단계로 들어가겠는데요. 이제부터는 지금과 하던 방식과 다르게 하겠습니다. 그래서 5단의 마지막 코에서 사슬을 이렇게 만들어 주시고요. 이 만들어 준 것을 일단 멈춰 놓겠습니다. 그리고 옆에 사슬에 가서 또 똑같은 사이즈의 사슬을 만들고요. 지금 여태까지 5단에 사슬 만들어 왔던 것보다 사이즈가 줄어듭니다. 한 6cm 정도만 해주세요. 그래서 앞에 처음에 만들어 놓은 이 사슬과 이렇게 합쳐주세요. 이렇게 그래서 앞에 사슬이 옆으로 이렇게 숙여져서 갈 겁니다. 이렇게. 그리고 그 다음 사슬에 사슬을 앞에 것과 동일한 사이즈 6cm 정도 되는 사슬을 만들어 주고요. 또 앞에 멈춰놓은 사슬과 이렇게 연결시켜서 눕혀 줍니다. 이렇게. 그리고 또 그 다음 사슬에 사슬을 만들고요. 같은 사이즈의 사슬을 만들고 또 이렇게 끌어당겨 와서 이렇게 옆으로 눕혀 주세요. 다음 또 사슬을 만들고 앞에 사슬과 합쳐서 옆으로 눕혀 줍니다. 이제 앞에 사슬과 연결시켜 주겠습니다. 이 사슬과 마지막 사슬과 처음 사슬이 이렇게 만나야 되니까 실 꼬리를 계속 빼주겠습니다. 이렇게 완전히 빼준 상태에서 처음에 눕혀진 이 사슬 밑으로 손을 넣어서 실꼬리를 당겨 올 거예요. 이렇게. 사슬 모양을 완전히 통과합니다. 그리고 지금 요 실이 나온 그 부분으로 들어갑니다. 이렇게. 이렇게 해서 완전히 이음새 부분 표시 하나도 나지 않고 이렇게 예쁘게 마무리가 되었어요. 그러면 살짝 손을 넣어서 이렇게 판판하게 해주겠습니다. 이렇게 탄탄하고 예쁜 꽈배기 사각 가방의 몸체가 완성되었고요. 이제 끈 부분을 만들어 보도록 하겠습니다. 그러면 요 옆면 모서리 부분에 이렇게 밖에서 안으로 이렇게 실을 넣어 주시고요. 그 다음 이쪽을 또 이쪽으로 이렇게 대각선이 되게 이쪽으로 실을 넣겠습니다. 이렇게 넣어주세요. 이렇게 반대편에 대각선 부분으로
밖에서 안으로 집어넣은 다음에 안에서 밖으로 옆에 다음 사슬에다가 사슬 구멍에 이렇게 안에서 밖으로 빼주세요. 실을 빼주시고 이제 한 바퀴를 이렇게 돌리고 한 바퀴를 돌린 다음에 이 가운데서 중심 부분에서 한번 매듭을 쳐주겠습니다. 매듭을 살짝, 그 다음에 이렇게 한번 돌려서 이쪽 옆으로 이렇게 들어갑니다. 이렇게 들어가서 여기 벗겨서 안에 솜을 잘라주고요. 이렇게 헝겊끼리 헝겊끼리 이렇게 묶어줍니다. 단단하게 묶어주세요. 안에 솜을 잘라줬기 때문에 헝겊끼리만 이렇게 묶어주면 풀리지 않습니다. 단단하게. 그래서 살짝 감춰주시고요. 이렇게 손잡이 부분까지 완성이 되었습니다. 이 꽈배기 가방은 촘촘하고 단단해서 보통 자이언트 얀으로 뜬 가방이 구멍이 넓기 때문에 안에 뾰족하거나 조그만 물건들은 빠질 수가 있는데 이 꽈배기 가방은 전혀 그럴 염려가 없습니다. 아주 단단하고 수납 공간도 넓은 예쁜 꽈배기 사각 가방이 됐습니다. 감사합니다.